今日想同大家分享嘅就係汪精衛嘅《雙照樓詩詞稿》裏面嘅一啲精華嘅部分。首先同大家分享嘅咧，就係佢喺清朝最後嘅幾年，佢喺獄中所寫作嘅呢首作品。咁當然咧，故事嘅背景大家都好清楚啦。佢行刺攝政王之後咧，被刺殺攝政王嘅逮捕之後咧，入獄啦。咁入獄之後咧，佢寫咗一批好精彩嘅作品。咁當然啦，裏頭有好多已經係傳頌咗好多年。咁今日為大家選嘅咧，一共有11首，佢係汪文星、何萬行夫婦咧特別精選出嚟咧，同佢哋嘅子女講呢11首咧係必讀必背嘅作品。好，我哋下面嚟分享其中嘅幾首先。第一首係《鼻涕口尖》，咸石成痴絕，蒼波萬里愁，孤飛終不倦，收逐海鷗浮。姹紫嫣紅色，從之圈染難，他是好花髮，迎娶淚痕斑。慷慨歌燕市，松茸作楚囚，引刀成一塊，不負少年頭。留得心魂在，殘軀付傑灰，青鱗光不滅，夜夜照煙台。獄中雜感，西風庭院夜深沉，徹夜收聲感不禁。伏力華樓千里志，經霜喬木百年心。南官未改之離態，華國中行擊楚音。多謝青鱗為沉寂，殘宵猶自伴孤吟。梅山雲樹總淒然，驚擊滂沱幾變遷。行去已無乾淨土，憂來途奈何天。沾污不盡林中恨，負服之傷假負典。一使心期殊未了，此頭雖向黃門遠。有感，憂來如病疫綿綿，一讀黃書一怨言。瓜蔓已都無可摘，豆箕何苦更相煎。家中霜月妻無息，畫裡剛成感字。莫向煙台回首望，驚津零落大寒煙。永陽焦山先生手所植如樹，樹又如此放生平，動我蒼茫是古情。千里不堪聞露哭，一命豈為令人驚。蓑音落落無盤節，枯葉蕭蕭有痕跡。寂寥街前坐相对，难知留得夕阳明。秋夜，落叶空庭夜濑微，故人梦里凉依依。风萧逆水今犹作，云到风林时也非。入地相逢虽不愧，陌山无路欲何归。寄从共茶身停泪，隐使提恨又满衣。见人识车轮为身，为此作歌。年年颠阙关山路，不向崎岖叹劳苦。至今困顿尘埃间，倔强依然耐刀斧。轮系轮系，生非曹内辛苦之良才，莫辞一旦为寒灰。君看摘向红炉中，火光如血耀红红。待得蒸腾战身道，要使汤生同一饱。